안녕하세요. 연정함입니다. 네. 사주 하나 준비했는데요. 네. 이분은 선생님도 아실 수 있는 만한 분을 가져왔어요. 누구지요? 그거는 이제 이따가 촬영 말미에 말씀을 드리겠는데 네. 어떤 사람인지 좀 봐주시면 감사하겠습니다. 네. 네, 이분 이 사람은 전반적으로 봤을 때 부부의 예? 네. 인연이 없다. 아, 맞습니다. 부부의 인연법이 없고 네. 그리고 건강면도 조심해야 되고 사업을 해도 실패 수가 많다. 어? 안 좋네요. 시작부터. 아니 어쨌든 간에 나오는 대로 가는 거야. 그쵸. 그리고 결혼을 해도 이어가기가 힘들다. 그 그래. 사주 때문에요? 아니면은 팔자 탓도 있지. 팔자가 그러니까 생년월일만 봐도 그게 나오겠지. 나오니까. 예. 그리고 전체적으로 봤을 때 이 사람은 많은 돈을 버는 것보다는 벌면은 나가는 돈도 많다. 어? 네네. 나가는 돈이 예를 들어 100원을 벌면 110원이 나가야 돼. 결국 마이너스네요. 응. 어. 그리고 건강을 조심해야 된다. 이게 어떤 단순히 나이 문제가 아니라 나이가 문제가 아니고 네. 그냥 할아버지 할머니가 일러주는 거. 네. 이 사람은 어떻다. 건강적인 면이. 그렇지. 예, 예. 예. 그래서 전체적으로 봤을 때 올 운세를 이렇게 놓고 본다면 올보다는 내년이 낫다. 올보다는 내년. 내년이 낫고 전반적으로 봤을 때 이 사람 사업을 하면 큰 득실이 없어 올해까지는. 근데 내년에는 조금 그나마 조금 괜찮겠다. 이런 활동적인 면은 어때 보이세요? 활동면은 뭐 아예 안 움직이진 않아 보여요. 네. 조금 움직임이 보이거든요. 네네. 맞대는 거야? 이분이 활동을 미약해요. 미약한데 네. 아예 움직이지 않지는 않아. 본인 나름대로. 그래서 지금 전반적으로 봤을 때 지금은 그런 도로 이제는 움직이는 그 저거로 보이거든. 네. 그래서 내년에는 조금 가면 움직임이 조금 더 있지 않을까. 네. 제가 이분을 가져온 이유가 좀 이분의 어떤 이성관이 좀 궁금했어요. 이성관? 네. 이 사람은 부부의 인연법을 가도 정이 없어. 정이 없다. 정이 없어. 그러니까 남자를 여자죠. 네, 여자. 이분이 네. 남자를 옆에 둬도 이렇게 오래 이렇게 가지를 못해. 실증을 빨리 느껴. 그게 왜 그럴까요? 왜 그럴까요? 팔자지. 그냥 본인 타고난 그게 있구나. 그렇지. 그러니까 남자를 네. 막 좋아하지 않아. 이게 내가 봤을 때. 이게 좀 빨리 식는 건가요? 실증을 빨리 느껴. 약간 소모품처럼. 아니 소모품보다는 네. 좀 사람에 대한 실증을 좀 빨리 느낀다. 그래서 인연이 오래가지 못한다고 말씀하시는 거군요. 그래서 조금 그 여파도 있지 않나. 그러니까 사람이 이 정에 이끌리고 이 사람을 한번 알면 그냥 왜 미운정 고운정에도 그냥 이끌려서 측은지심에도 가잖아. 네. 근데 조금 이 사람은 어떻게 보면 냉철하다고 봐야 돼. 그냥 자기가 마음에 들면 가고 아니면 끝인 그런 건가요? 그건 너무 조금 매정한 것 같고 조금 네. 끈꾸매꾸가 정확하다고 보면 끈코맺코가. 그리고 정에 이끌려서 억지 춘향이로 살지는 않는다. 그럼 필요해서 남자를 만나나?
필요해서 이해타산을 따져서가 아니고 그냥 내가 이렇게 하다가 내 성향하고 너무 그냥 일치가 자기가 생각했던 기준치하고 일치가 안 되면은 우리는 때로는 그러잖아. 그냥 정에 이끌려서 측은지심에도 갈 때가 있잖아. 포용하고. 근데 그게 안 된다 이 말이야. 그러니까 이 사람은 싫고 좋고가 분명하다. 근데 그러니까 싫고 좋고 분명한데 만나다가 이건 좀 이상해. 정 떨어지면 그냥 끝인 그냥 거잖아요. 가차없이 그냥 조금 매정한 스타일이라고 보면 돼. 네. 그리고 이 사람은 사업 쪽보다는 연예인, 연예인 이렇게 브라운관 같은데 아니면은 정치인이나 이런 그런 쪽으로 일을. 연예인이나 정치인이나 이쪽으로 풀려야지 이 사람은 그런 도로 괜찮은데 전반적으로 이렇게 봤을 때 정치인은 약하다. 정치는 안 되고. 정치인으로 가기는 조금 약하고 연예인 쪽으로 가면은 그런 도로 굴곡이 없이 가다가 쓰고 가다가 맥히고 하는 거는 있어도 그런 도로 원만한 길을 가지 않을까. 근데 전체적으로 봤을 때 지금은 제자리 걸음한다고 보면 돼. 그럼 이 사람 그 이성 관계는 좀 어때 보이세요 주변에? 이성 관계? 네. 지금 이렇게 보면 딱히 뭐 이렇게 떠오르는 사람이 안 보이거든. 아니 뭐 딱히 떠오른다기보다는 주변에 뭐 이성이 좀 이성복이라든가 이성복, 이 인복을 말하는 건지 남자복. 남자복? 남자복이 없지는 않아. 없진 않아요. 없지는 않는데 쉽게 말하자면 자기가 내가 아까 그랬잖아. 남자를 그렇게 썩 그다지 좋아하는 사람이 아니라고. 남자를 좋아하지 않는다고요? 많이 좋아하질 않는다고. 많이. 그럼 자기애가 더 높은 건가? 자기애가 높은 거지. 그리고 이 사람은 탁 꽂혀야 되는데, 네. 꽂혀야 자기 마음에 들어야 이렇게 가는데 누군가가 다가온다고 그냥 이렇게 같이 손잡고 더불어서 가지는 않아. 그러니까 그 특정한 인물한테는 꽂힐 수 있는데 막 이게 뭐 그러니까 관심을 표하는 쉽게 사람에게 말하자면 눈이 있잖아. 내 기준치를 생각을 해야 되는데 내 기준치보다는 눈이 머리에 붙었다고 보면 돼. 맞박이 붙었다. 눈이 완전히 높다. 그러니까 기준이 높은 거죠. 그 기준이 조금 높다. 근데 그렇게 기준이 높은데 그런 기준이 높은 사람을 만날 수 있을까요? 없지. 없으니까 네. 만나기가 힘든 거야, 인연법이. 그래서 이 눈높이를 내 기준치에다가 조금 맞춰야 되는데 너무 높이 올라가 있으니까 맞출 수가 없다. 조금 힘이 들지. 응? 맞아요. 맞아요, 선생님. 그런 상황이야. 그리고 이 사람 또 나오네. 이 사람 주위에 올해 내년 5월 3, 4월 그때쯤에 상문이 끼겠다. 상문. 누군가가 식구들 중에 누가 이렇게 상문이 낄 일이 있다 그래. 거기 갔다 오고 나면 조금 힘이 더 들어질 수 있어. 그래서 조금 그거는 조심하는 게 좋겠다. 이 사람 눈이 안 좋네. 눈이요? 눈이 한쪽이 눈이 조금 뭐라 그래야 되나 조금 알레르기 반응처럼 그런 증세가 있거든요. 눈 한쪽이. 그래서 우때 이 집에 보면 조상 중에 누군가가 살아오면서 눈 한쪽으로 인해서 조금 안 좋아서 가신 분이 이분한테 조금 따라다니는 경향이 있어. 그래서 이 사람이 조금 한쪽 눈이 조금 알레르기 반응처럼 이렇게 조금 안 좋다. 그래서 조금 자꾸 자기도 모르게 깜빡거릴 때가 있어.
그 이 사람 그 사람들이 보는 이 사람의 평판은 평판? 좀 어때요? 이 사람은 주변 사람들이 어떤 사람이라고 생각할까요? 난 내가 봤을 때는 그렇게 썩 이렇게 많은 인정을 받는 것보다는 원성을 조금 산다. 원성을. 그러니까 주위 사람들이 이 사람을 칭찬을 막 해야 되고 막 이렇게 해야 되는데 조금 좋은 말보다는 조금 안 좋은 말이. 안 좋은 말이 더 많다. 그런 것 같아. 그러면 주위에 자기 편이 그렇게 많지는 않겠네요. 편이라는 것보다도 자기 사람? 자기가 살아가는 게 조금 너무 냉철하게 살아오지 않았나? 네. 조금 때로는 내가 손해 볼 때도 있고 그런데 조금 너무 냉정하게 살지 않나? 그러니까 개인주의적인 성향이 자기 위주로. 그게 조금 강하다. 그렇게 보이거든요. 네. 그 아까 제가 막 그런 뭐 눈이 높다고 말씀하셨잖아요, 선생님이. 그러면은 뭐 나이가 조금 있긴 하지만 그 혹시 결혼을 할 수 있을까요, 또? 근데 결혼을? 이 사람 있잖아. 네. 머리숱이 조금 없는 남자가 왜 보이지? 머리숱이 없는 남자. 머리숱이 네. 그렇게 되게 그다지 대머리는 아니고 네. 머리숱이 조금 딴 사람에 비해서 조금 없는 사람이 하나가 보여. 이 사람이 누군지 몰라도 또 이거 보고 아니 근데 그게 어떤 뭐 연인이 될 수도 있는 거고 그냥 뭐 어떤 사업 파트너가 될 수도 있는 그렇죠. 거잖아요. 예, 그거는 모르는 거니까. 예. 알겠습니다. 그 선생님 누군지 말씀드리기 전에 이 정보를 하나 드릴게요. 이 사람이 눈이 높다고 하셨잖아요. 네. 맞는 말씀인 게 연하를 좋아해요. 연하를 좋아해요? 네, 어린 남자를 좋아해요. 그러니까 할머니가 그러잖아. 눈이 맞박에 붙었다. 그럴 걸 좋아하는데 그거는 뭐 단순히 성향일 수도 있는데 그런 연하를 좋아해서 그러니까 단순히 뭐 눈이 높아서 그래서 이제 뭐 새로운 좋은 사람을 못 만나는 건지 그 약간 그런 것들이 그것도 있지. 왜 그러냐면 그러잖아. 내 기준치에서 봐야 되는데 아까 할머니가 그러잖아. 내 기준치에서 봐야 되는데 눈은 맞박에다 갖다 붙여놓고 다른 시선을 보니 내 기준치에 맞는 사람이 다가와야 이게 같이 융화돼서 살잖아요. 네. 근데 그게 인연법이 그렇게 안 되니까 계속 그 상태인 거야. 근데 실제로도 그 어린 분들과 어떤 교제 아닌 교제를 한 것 같아요. 근데 이 교제를 한 남자분들이 정말 그 어떤 진심이 있어서 교제를 한 건지 아니면은 그냥 난 내가 봤을 때는 배경 보고 다가오는 거 아닌가. 나이 어린 사람들이 생각을 해봐. 그거 나이 어린 사람이 젊은 애들도 많은데 그렇잖아. 뭐 또 색다른 매력이 아니 있으시죠. 우리부터도 네. 그렇잖아. 그냥 내 저거에 맞게 가야지. 어린 사람하고 저기 할 때는 그게 진정한 마음이 100%는 아니어도 7, 80%가 될까? 근데 난 그거는 아니라고 봐요. 이렇게 영적으로 볼 때도 이 사람의 어떠한 이 여자라 그랬죠? 네. 이분이 성격이 보통이 아니야. 맞아요. 성격이 보통이 아니고 이 사람은 돈은 가졌어. 돈도 있고 그러다 보니까 물론 이제 나름대로 살아가는 데는 윤택하겠지만 내가 봤을 때는 이 사람은 실패한 거로 보여져. 뭘 실패해요? 인생은? 인생 아니 결혼 있잖아. 결혼 실패했어요. 결혼 실패한 걸로 보여지고 결혼을 아예 안 하지는 않았어. 맞아, 한번 했어요. 내가 봤을 땐 결혼은 실패한 걸로 보여지고 네. 전반적으로 봤을 때 이성은 어떻게 보면 이 사람의 진짜 짝은
머리숱이 조금 없다. 그분이다. 그분이다. 그분이 대머리는 아니야. 근데 그분이 그분이 자기 인연법인데 그렇지를 못하고 눈을 맞박에다가 갖다가 붙여놓고 다른 쪽으로 자꾸 시선이 다른 시선으로 가니까 제대로 된 인연법을 못 만나지 않나. 오케이. 예. 그거야. 무슨 말인지 알아. 그리고 네. 이 사람이 사주팔자 이렇게 생년월일을 놓고 보면 성질이 보통이 아니네. 까칠하고. 근데 조금 남자 성향을 가졌다. 남자 성향. 무늬는 여자여도 성향 자체는 조금 끙끙매쿠가 남자 성향이다. 그럴 수 있을 것 같아요. 네. 근데 도대체 누구야? 궁금해 죽겠네. 말씀드릴게요. 이분 배우 이미숙 씨예요. 그치? 아시아? 몰라. 몰라? 모르신다고요? 이미숙 씨 이미숙이 누구야? 아이고 아시는 것처럼 아시는 것처럼 하시고. 반응하셔가지고. 이미숙이 그 여자 누구야? 그 여자는 찬찬해. 내가 아는 여자가 아닌가? 네, 아시죠? 모르실 수 없어서. 근데 너 이 여자가 이 연하를 좋아해요? 그렇대요. 그러니까 여러 번 사건이 있었어. 사건이 있었어. 잘생긴 연하를 좋아한다고. 키 크고 잘생긴 연하를 좋아하기로 좀 유명한 사람이에요. 뭐 이거 근데 사실 개인의 취향이니까. 그러니까 우리가 뭐 이걸 뭐라고 말할 수 없는데 그 과거에 결혼을 했는데 이혼을 하셨긴 하셨지만 그 결혼 과정에서 어떤 연하남과의 어떤 불륜이 있었어요. 그래서 이혼한 거야? 아니 그런 이유는 아닌데 어쨌든 그러니까 결혼 생활이 끝마치기 전 그 과정 속에서 어떤 불륜도 근데 있었고. 원래 본 남편이 머리숱이 조금 없나 봐봐. 그분이 원래 남았어야 되는 분이다. 왜냐면 그렇게 생긴 사람이 이 사람이 짝으로 보이거든. 글쎄요, 그 남편의 사진까지 나올지 모르겠는데. 근데 머리숱이 대머리는 아닌데 평상시 사람들보다는 조금 머리숱이 조금 적은 편에 속한다. 그렇게 보여지거든요. 네네. 그러니까 이분이. 네. 근데 이분이 막 일련의 사건들이 좀 있어가지고 활동이 조금 어려워요. 그러니까 뭔가 그 이미지들이 좀 좋지 않으니까. 근데 여지까지는 그런 두로 움직임이 많이 없었어도 전반적으로 봤을 때 주위 사람들한테 그렇게 크게 뭐 좋은 칭찬을 받고 그런 사람. 이런 거는 안 보여. 보이지는 않고 네. 올해보다는 내년이 조금 낫다. 내년이 본인 전체적으로 기운을 놓고 보면 내년 생일달서부터는 이 사람은 그런 대로 괜찮다. 네. 그 마지막으로 이 사람이 어떤 새로운 짝을 만나고 싶어는 할까요? 이 사람은 내가 봤을 때는 혼자 사는 저거는 아니야. 누가 있긴 있어요. 네, 있어야 되는 사람이야. 근데 있어야 되는 사람인데 본인도 그런 의지가 있는지. 본인도 그런 의지는 있지. 근데 이제 눈이 이제 너무 위에 달려서. 위에 달려놓으니까 그렇고 이 사람이 쉽게 말하자면 좀 받는 쪽이 돼야 되는데 주는 쪽에는 조금 강하다. 네. 그러니까 여자 성향이 있어야 되는데 무늬는 여자인데 남자 성향이 조금 강한 편이 속한다. 그래서 조금 뭔가 남자들이 이 여자분을 다루기는 조금 힘이 들지. 그럴 수 있겠죠. 그냥 밑에 사람들은 네네네네 하면 뭐 맞춰줄 수가 있지만 이분이 그 정도로 강하다는 얘기야. 그래서 일부러 연하를 만나나? 글쎄? 그럴 수도 있겠다는 생각. 그거는 뭐 나도 몰라. 네, 알겠습니다. 전반적으로 봤을 때 네.
이 사람은 인연법이 올 내년 있냐라고 한다 그러면 그다지 강하게 보이지는 않는다. 알겠습니다.